안녕하십니까, 시대난로입니다. 오늘은 저희가 이 큐브 난로를 설명드리도록 하겠습니다. 화목난로 쓰시면 전면 유리가 크면 여기가 끄을이 많이 찬다고 하시는데, 이 난로는 에어커튼 기능이 있어가지고 지금 전면에 보시면 끄을음이 하나도 없습니다. 완벽한 불명 가능한 큐브 난로입니다. 이 큐브 난로의 전면 복사율이 얼마나 대단한지 제가 한번 보여드리도록 하겠습니다. 이가 종이를 대보면 바로 반응이 오는데요. 지금 연기 나는 거 보이시죠? 이렇게 전면으로 열이 엄청 많이 나오기 때문에 실내에서 사용할 때 난방이 아주 잘 될 것 같습니다. 저희가 청정 연소를 한번 보여드리기 위해서 폐자재를 넣어볼 건데요. 원래는 폐자재를 넣으시면 안 됩니다. 근데 저희는 청정 연소 테스트를 위해서 한번 보여드리도록 하겠습니다. 이제 불이 붙을 때까지 잠시 기다려 볼게요. 폐자재 때문에 연기가 많이 나오는 거 아시죠? 근데 청정 연소가 되는 난로, 그러면 연기가 외부에 노출이 안 됩니다. 한번 보도록 할게요. 지금 보시면 연기가 지금 많이 나고 있는데요. 가까이서 한번 찍어주세요. 지금 연기 나죠? 자, 지금 저희가 바로 이제 외부에 나가서 한번 찍어 볼게요. 영상 끄지 말고 따라오세요. 빨리 따라오세요. 차. 연기 안 납니다. 안 나요. 차가워. 차 지나가시고요. 가세요. 예. 연기가 원래 폐자재를 때우면 검은 연기가 나야 되는데 연기가 나오지 않습니다. 지금. 이것이 바로 고온 연소로 청정 연소까지 다 가능한 난로입니다. 그러면 외부에 주위에 사람들이 민원도 못 넣습니다. 연기로 인해서 민원 발생하는 일이 없어집니다. 그래서 이 큐브 난로를 써야 되는 겁니다. 아무튼 이 큐브 난로 특가 판매로 165만원에 드립니다. 많은 연락 주십시오. 감사합니다. 안녕하세요. 시대난로입니다. 네이버에서 시대모를 검색하시면 다양한 종류의 난로를 보실 수 있습니다. 더 많은 종류의 난로는 시대 전시장에서 만나요.